ပါဒနာလုံးနှစ်2586ခုနှစ်ပြန်သူလာဆန်းနှစ်ရက်2024ခုနှစ်ဒီဇင်ဘာလ26ရက်ဘဝဒလိသာကြီးလမ်းညွှန်တဲ့6ရက်ကွယ်ကမာယုဘုဒ္ဓယုံလံတိုင်းသားလူမျိုးများဖွင့်ဖြိုးရေးပရဟိတကြားကြော အဘောဟောအဘောဘာဓမ္မပိမံတော်အတွင်စင်ကျင်းပပြုလို့အပ်သည့်ဓမ္မပူဇာဓမ္မသဘင်အခမ်းအနားနိုင်ဥအောင်ဖြူဝင်းဒေါခင်တန်းရွဲ့ပိုင်ဆောက်လို့ရေးဥအောင်ကျော်ဟေးအေကေအက်ကုမ္ပဏီဥတ္တမောင်အေးမန္တန်ကြည်အောင်မောမောကြီးဆောက်လို့ရေးဥခင်ဆောလက်ပတ်ရည်ဝင်အေးမွန်နှစ်လန်း ဝေယုတော်တင်းခိုင်သံတမင်းရှိဆိုင်မိသားစုတို့၏အမတဒါနသမဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောစိတ်ကိုတတိဖြင့်ဆောင်ကြရမည်အကြောင်းတရားလေးသနာတော်ဒီနေ့ညတပည့်သခင်ခန္ဓာကိုရှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုန်ကိုအာယုကြည့်ကာတိကျွတ်ဖတ်ဆိုအပ်သော ဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စွပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိပိယံပမေယံကာလံကရောတောတိတုကရာတိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတ္တတ္တာ ယောနာထောဝိနိယမြာစွာတတ္တဝါဤ ချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာချင်းရှင်တော်မြတ်ဖျားသည်ကပ္ပကောတိဟိပိဂရေကပါအရေးအတွက်အတင်ချတို့ဖြင့်တော်လဲအပ္ပမေယံရေတွက်တိုင်းသာဖော်ပြခြင်းမှာမစွမ်းနိုင်ပါသောကာလလေးအတင်ချေတိန်းနေကပါရှိကြသောကာလပတ်လုံး လောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကေရဏိဥ္စာအသက်ချေလဲအင်္ဂါမေတ္တာကြီးမှသမိတာလင်တထာဇနီဆွဉ္ဉ္ကြီးဟုကျက်တိထဝေ50အစုလုံးခဲရဲ့တော်မူတော်ကိုကရွန်တော်ဘုရားပြည့်ရန်ဤတန်ကြိုးကုန်အထုတော်မူရသည်ဖြစ်၍ ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးမရဲ့နှလုံးစေဝံကိုရောဤပင်မညေသို့ကတောဘဝတဏ္ဍချိန်ခမ်းများစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်။မဟာကရုဏီကတောတတဝါများယင်ဝေသားကဲ့သို့တဏ္ဍချိန်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတဏ္ဍနာတတဝိနည်းများစွာတတဝါဤ ချမ်းသာစီးပွားလူလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထုရှင်တော်မြတ်ဖျားအားနမောယုသိကြောင်းပြောမှန်ကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မဲ့တွေ့ဖြစ်ပါစေသတည်း စိတ်ကိုတတိဖြင့်စောင့်ကြည့်ရမည်။ယဘုဒ္ဓရဲ့အဆုံးအမဟာစိတ်ကိုဘ ਹੁ ပြုပြီးတော့ဆုံးမတာဖြစ်သောကြောင့်ဒီပြီစိတ်ကိုပဲစောင့်ကြည့်ပြီးတော့ကောင်းအောင်ပြုပြင်ကြရမှာဖြစ်တယ်နော်။ စိတ်ကိုပြုပြင်နိုင်တဲ့ပုဂ္ဂိုလ်မှလောကမှာကောင်းကျိုးချမ်းသာတွေရပြီးတော့တဏှာဝဆင်းရဲကလွတ်ကင်းဆင်းရဲဒုက္ခအမျိုးမျိုးကလွတ်မြောက်နိုင်တာဖြစ်တယ်။စိတ်ဆိုဒီမှာလူတိုင်းလူတိုင်းရဲ့တဏှာမှာဖြစ်ပေါ်နေတဲ့အာယုန်နဲ့ဆက်ဆက်ပြီးတော့ဖြစ်ပေါ်နေတဲ့အရာပဲဖြစ်တယ်။ အာယုံကိုအကြောင်းပြုပြီးတော့စိတ်ဟာဖြစ်ပေါ်လာတတ်တယ်။
อายุสุดีมาอายุสูงอายุมีอายุสูงชีวิตอายุโง่ทิ้งชั่วผู้ไม่ใช่ไหนอายุโง่ทิ้งชั่วเดือดสุดละอายุงะอับจินเบกันนาเรอายุชีวิตด้วยจ้ะทิ้งชั่วลุไม่ยากไหนเนี่ยอยากชีวิตเพราะว่าไม่สูงอายุฮะไปให้จ้ะจะเอาเดียไปให้จ้ะเฉลี่ยคู่ไป เอสตานเนคอนดิชันลูกคอยไปให้ได้จำเดียวเอร่างกูมีสวาบยากันนั่นเสร็จลิบิสีมาอารามนาปิเสยอลุติลูกคอยอายุสุราดีฮะมีอุสาอาเพียงโนมยาดอนเลยเวชงโมบีโรตุนียาบังสับยอลัยเมสุยเนสีเนมียาเรเซนอายุนานเนจายาเรตันอายุนักเขาเนนันชิวาเรนันอายุ ระยะเนี่ยระยะเนี่ยย่าละอายุขณะกูเนี่ยที่ดูย่าเนี่ยที่ดูอายุจันทร์ที่ดูตัวที่ย่าเนี่ยดูอายุลูกที่ดูอายุชาวมิวกูเว้ยยามุระเอะสมาร์เรมาพบยาบีโรทาระเส้นอายุงูดูเรียกว่าอะไรเนี่ยไล่เข้ามาส่วนยังอเมียจิพิทอง ถ้าจะว่าโลกันดูได้ยังมีนามอะไรเนี่ยไม่เจอเราไปเนี่ยเส้นอันนั้นอันนั้นอายาละที่ดุจันดุอายุลูกชาวมิวกูเส้นผมยาทาราพิดเอริอายุชาวมิวเนี่ยอายุชาวมิวกูจังจูบีโอ สิ่งนี้ฮะอายุชาวมิวเนี่ยเสียสับปีรูปชิบอลาแทบเช่นอะไรก็มาสิ่งที่ยามมีอารมณ์สุดเลยวัตถุตัวมหุสิ่งนี้อายุเสด็จเรื่องหลังจากตัวละวัตถุเนี่ยอายุที่นักสงไลท์ทานในเรื่องนี้สิ่งนี้ชิบอลาแทบเช่นเดียวกันฮะไปดูสงน้องสิ่งนี้สิ่งนี้เสียอายุสงไลท์เดียว อยากเจอเจอรู้สิเนี่ยสิเพื่อนบีโร่จีไรเนี่ยเนี่ยเสียกูมีอะไรป่ะเอรินูเนี่ยเสียกูมีไรท่านในเรื่องนี้เนี่ยดีสิกาสามีโร่สิดีอ่ะเจ็บปวดนะท่านเออสิสุดาเอริปงสันเนี่ยเจ้าละกูกูเลยดีดีชาจาดีลาบีสังจีบ่เนี่ยเสียอายุเนี่ยทุ่มเนี่ยเสียอายุเนี่ยเทหัลลาเร่ตัวละ ตัวมดียามียามาที่นั่นกูปองสันไรท่านเนี่ยอายุวุฒิเด็กสิกเลยฮะปอล่าเร่ดูถ้ากูไปมีสัตว์ยากะสักคนสักประเดี๋ยวสักรูปเดียวสักอุปสรรคสักคนเวียนน่ะยาสีเย่เส้นอายุนี่เย่ที่นั่นกูจำอยู่บีโร่สักคนเวียนนู้นส่วนมีดีสิกเพล่ะเอริยานิสัลลาบีโร่ ยินดีสักการณ์นี้สัตว์เบี้ยวรู้ยันนามาที่อายุเนี่ยสัตว์เบี้ยวนี่เรื่องสิ่งที่หับเฉพาะนั้นเส้นเส้นแบบเฉพาะแบบเช่นงานดีสิ่งนี้ฮะเป็นยามาสิ่งนี้รู้ลูกเจ้าไม่สิ่งเป็นยามาไม่สิ่งสิ่งนี้เรื่องยามาไปรู้นานเลยยามาเลยเรื่องสิ่งสิ่งนั้นเบี้ยวจีบสามดีกันอ่ะสามจูเนี่ยสามโอตีเรื่องเลยใช่ไหม อันนั้นสิ่งนี้ละสุ่ยสิ่งนี้ละมหัศจรรย์สามจูสามโอ้แต่เส้นทางเรื่องบ่มาที่จะได้บุกเยี่ยนเล็กนี้เนี่ยพี่บีโร่ที่ไรเด็กข้ามาสามดันสุราบ่อละเราไปเช็ดบ่อาจารย์จูบีโร่บ่อละเราไปเช็ดเอรามิวด้วยมันยังไงฮะจุดเด่นบีโร่มีดีสิ่งสุดเลยดีสิ่งเดียว ดูยันนามาจันนิยามาเกี่ยอมบีชิบอลาลามิวมหัพุอาจารย์นักคุ้มส่งไล่เด็กข้ามาชิบอลาเช่นนับชิดเจ้าดีสิสุราเลยตอนเดียนสัปเดียสัตัดดีสัอุปิสติตอนดาวิญญาณเจ้าในส่วนสิ่งนั้นชิบอลาเรอตังที่นักคุ้มส่งไล่เด็กข้ามา จ้าดีใส่สวบอลาจัง
Eri ma cha nai ne nam shi gu su lu shi ne. Atan bo la vi me cha ma ma ho fu bo. Cha di sai phi ma mo. E cha nai ne na shi do le atan dai sai ni de su ne cha di sai su la bo la ma mo. Da di na ku song lai de ka ma cha di sai le ya bo la. Eri bo la de su re ka ma ta ku ku mi pyu pi lo bo la. Be go mi pyu go su lo. Nalu sure, toda patara yuk, toda wutu, mi jubilo, pora, lutu. Pola ra sura goa, si ni ra mahoku. A chao nyam chi pola ra, la chidi. A naya re kalebe senachi. Kanensa, kanensa, padesa, kandesa, obesati, kana winyanan. Nakao ye, a nangu, Pan yu nai le nakao. Anna, di naku sao mi lai de kama. Kana wenye no sure, nandi sa ili hapshipo la hapshipo. To nandi sa ili chete kama. Nakao ngu mi piu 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 chete lu piu su. Siwan sa, pate sa, rate sa, obesati, siwa wenye na. Laya ye. Jemaga lare ayada ye, tineku so naide kama. Siwa wenyana losure. Leya di sekali hapsepola. O saya saya jongliri, naku naku so naide kama, pselara. Kaya sa, badesa, putabesa, obesati, kaya wenyana. Kaya patara ye, tiendi naide, sensation shire, kokaya ye. Jemaga. Puttabhāyau no sore, tīpēmū āyau ye. Eri naku sōngaita nedariyāyne, kāyā vinyāna lo kore, tīpī sēdi hapsipola. Kāyā vinyin bōma, kāyā patārāyau bōma, mībhūpīro, kāyā vinyin sēdipola. Manensa, padesa, dhammesa, obesati, manō vinyāna. Tājaro, Yasi nana laya kaya lu sure. Shukti pavun yin mishivele. Sikta teka chanzi sikulai deka. Mana sure. Pavun se ye. Dhamma lu sure. Chantui ti se ya. Ayo ye. Eri naku songlai deka ma. Pavun se ne. Pavun se go mi piu piro. Hariya utu go mi piu piro. Pavun se ka ni piyong lue dhwabhi. Mano vinyana lo kore. Chanti se di pshipola gira. Poyiro daru yatana ma pshitamya se diha. Eri pongza ne pshita. Achao naku sondri bhiro pshila. Tanyamu. Eralu. Ayo ne votu sondri mu chomyu bhiro pshipola re se liha. Yesi go swami bhiro pshita se. Na go swami bhiro pshita se. Nakha go swami bhiro pshita se. Laya go swami bhiro pshita se. Kokaya go swami bhiro pshita se. Hariya votu no sure. Nalonga go swami bhiro pshita se di. Ayo ne salat bhiro. Shintan bhi lolo ni chare. Say sura, ayone, trepebhiro, lokto. Ayamu, putana sa lebezima, aramana pisayonu. Ayomu, chompyu bhiro, say leha, salen lo sha bhiro, nira. Eri salen lo sha nira, say leho. Tati ne, saunji nayame, luk, tibu solo. Tati ne, saunji nayamu, mishibu solo shi. Tisekiliya, ayone twilare kama, tu ayone sasabiyo, chipolare seye, anye jiri sura shiru. Eri anye jiri ne yo twi dwalu shi, tisekiliya jankai muriya, shiobha dwalu, ubhabhane durose, Yadamane paune luha, yadamapshet paadalu, kasadamane paune luha, kasadamapshet paadalu. Era luwe luye sikhlima, loba surane paundware, thoda surane paune,
Moha surane paune mana ro edaro miseriaro ne. Ayoni wo changju biro. Founden sasang guri yotui biro lara de. Seisura ayongu lekhan le ayongu tire dwawa denya rache de. Eri ayongu tire seikli re ma. Seye anye jiri ale. Kepe lara de. Eri seye anye jiri u fusen tanshene abaini ne si chopi madane. Tuse liha tanshen sinjene. Tomo ulo shen. Lomarona moha sare anye jiri ne tepe lara seikli ha. Kaunyu chandagu benine mamma benai mure. Tajamu seiko tadifin saunchiya mehelu tulu suramu. Again, we saw Majibene, Nilanushi, Papitwane. Say, Leha, Lovane, Drepebi, Ayumoma, Dreta, Dware, Dwalane, Drepe Lareka, Ayumu, Mondi Dware, Mohane, Drepe Lareka, Ayumye, the Bawari, who Madi Ulusuri, Tilu, Sigli, and now he said in it, Chibu. Tanshin Sanje Muri, Gendwa. Gendwa Reka, Seha, Jankai Muri, Yogadwan. Sheya in Lushani, Nisham Yuriku, Yoshi Dona, and Ed. Tajamu Seku, the Dina Sanchia. The D Suranga, Pema Shida, don't look, Melushi. Sekema Vishida. Sek Sure, the Bawa Dia. Poyo de Rene, Anisa Song, Kutana Mapsita. Kutanama pshita ku mati hu solusi. Ku gu sena chi po. Ku ma pshita ni rari. Ku di gu lura po. Pari pshita ni le so. Di anu. Ero seha. Tu chi pshita ni zwami si. Upamame. Lusura. Langa bu ya adre. Langsao nai mo adre. Chirao siya. Puhadi ha swakai nai mo adre. Le siya. Nyeziya ayonego jibo dwe mielong siya. Mo dwe naha siya. Anango yashibo dwe nakhaun siya. Atibo dwe layasura siya. Ati dwe dwe tishibo dwe kayasura siya. Dilu. Kanagumane enga yati sura siya. Enga yati siya. Sayma lewe erilu inga yeti ilu piyoame yari shirepo. Say sura li, tama adi piyoame suyin, say sura. Ayo dire dhu oli di kuku yi nyomiro, say lu piyoai de kama. Di lo shamuri, say ye lo shamuri inga yeti ha, gongu pawein biro twa. Pawein twa lu luriya kwecha biro, ma piyota togu. Say ne tatare ta biro piyojare. Say kao ne, say ma kao mu, say nyet de, dhilo bhyo ja. Ero, say ne, kona ga, say ye, lo sha muri, kwe cha bhiro tiya. Lu ne, lu ye, inga yate gu, kwe cha tiya da lu, kwe cha ti gu, lu ade po. Pason long da kao, chila, tema ne, chirao de, du ma shire po. Eri tema ne, chirao de gu, Tachau-nyen, chupi-lai-lu-sin. Pasundok-liha, yue-sha-nai-jim-si-u, lo-nai-jim-si-u. Tema-ne-chi-rao-di-u, chau-bi-bi, a-bi-bi-ro, pasundok-liha, lo-sha-ni-ha. Kukit. Yang-gum-yo-a-lu-di-a-ro, kanan-lo-ti-gong-di-ma-po, no? Kanan-so-re-a-gong. Tema-ri-ne, chi-rao-di-le-di-ne, lo-sha-ni-ha. Eri chiri liti pelai bi solosin, duha lo shanai zomsi. Toduwe sikali ga le, sida dhiti ne pongpen di re kama, duha lo shanai apshita. Siku midwe biro pshita diari u sida dhiti lo kore. Siku midwe biro pshita la re, sida dhiti ne, magaune sida dhiti ne, siku kwetho nai mu, chusa ato amma. Upamadeku jyawame sarushin. Shri sura tattu tamyume. Nijireka twalara tattu. Patama shri ma. Tachha tattu re yoni. Eri tachha tattu re yoni re shri go. Tansin pichara.
แต่ชาติดูดีว่ามีมีมีเนี่ยเผชิญอะไรเดียกันมาช่วยสิช่วยเสียงโอยาสิรับชิดทอดูเวลูดีเอสิเทมาเลยเวก้าวหน้าอยู่สู้รายอยู่ลูซี่ดีเรามาย้อนโนบีโรนีเอริย้อนโนนีเรเทอะเสียเนี่ยเจริญสุดเลยโนบารีโดดารีโมฮารีเผชิญเปียแต่ยังเสียเทมาสิเวเนี่ยเจริญว่าบ้านเนี่ยเผชิญยามารุ่งจู สิ่งกูสิ่งเนี่ยเผชิญอะไรด้วยสิ่งที่มาโลภะกูอาโลภะสุเรตบอดี้อันเนี่ยเผชิญโทษะกูอาโทษะสุเรมิตรอันเนี่ยเผชิญโมหะกูอาโมหะสุเรปัญญาเนี่ยเผชิญอุปมาบาลเนี่ยดูรู้สูรุษีสี่จังพิลาเรื่องยงสี่ขณะขณะเต็นเรนียฮะพับเชล่ะยงลิเชล่ะ เอริยี่จังพิลาเรื่องนี้ยังนี่กูพานะเสียชีเนวเสียชีเนวเสียตั้งเส้นว่าเสียจังพิบอลาเรื่องยังวิยเนวเสียจ้าดูเสียจังพินี่เรื่องเสียเทมาสวามีดีรับพินี่เรื่องโลวาโรดาโมหะสาเรื่องเสียเนี่ยเจริญกูเลยอาโลวาอาโรดาอโมหะนุสุเรื่องเปรียบนั่นเลย สิ่งสอนอันนี้เป็นการบิดาเผชิญอย่างมากเลยสิ่งกูสิ่งนี้เป็นสิ่งจริงที่เราสรุปแล้วเนาะเอเรื่องสิ่งจริงในโบด้วยฮะอันนี้จริงวันนี้จริงมันดีอ่ะอันนี้จริงสักการณ์เราอันนี้จริงสักการณ์มุดดีอ่ะสิ่งเช่นมาสิ่งเดียดีดีอันนี้สวยทุกอย่างจริงอย่างนั้นดูเรียกูขนาดกูมาอันนี้จริงสิ่งนี้เรื่องสรุปสิ่ง ยันลงเนี่ยจีจ้าที่ได้เนี่ยมีอะไรมาบอกผู้ยันลงว่าอาบิบีรอจีจ้าก็วัวชาเรอวัวซาลีบอกมาอันนี้จีรีสักการณ์นี่เลยสิยันลงเนี่ยจีอ่ะอันนั้นแต่นักเข้าเนี่ยนั่นจีจินจีเป็นเนาะเอเรลูยันลงเนี่ยจีเลยลูกก็กายบอกมายันนั่นนี่เลยอันนี้จีรีมีวัวชาเรอวัวซาบอกมายันนั่นนี่เลย อันนี้จริงยี่เจ้ามันดีเลยครับเนี่ยสิ่งนี้สิ่งจะพูดชัวร์จะได้รู้เลยสิ่งที่มาเนี่ยลูกอันนี้จริงด้วยวะเนี่ยสิ่งนี้จริงรู้ไม่ยากูเลยดูขนาดว่าสิ่งนี้จริงว่าเนี่ยสิ่งนี้จริงรู้ไม่ยากตอนเลยสิ่งมาสิ่งนี้เลยอันนี้จริงรู้เนี่ยลงมาไม่ยากไหนบุตรฟ้าเนี่ยจริงอะไรรู้สูบเปลี่ยนเนี่ยจริงแต่ดีเนี่ยจริง เอ้แต่ดีชาวีรอดีเปียญญาเนี่ยเส้นยันต้องได้จีเนสุรุษินเสียอันยี่จีริสุราตุยลาภพิจิตรบ่อันยี่จีสวกันนี่เลยเสียฮะจังไข่บุไม่ใช่บุยังยังบีรอนี่แหละเลยอายุเนี่ยตุยลุษินที่อายุเนี่ยน้องกูไล่ตัวบีรอเสกูเทนไหนจ้าไม่ใช่จ้าเสกอโลสานาได้ไล่บีรอ เราดีเนี่ยเราดีเราเดินมาเบียวดีเนี่ยเบียวดีเบียวลุทุกข์ยาวจ้าเนี่ยบ่ปัญญาไม่สูเรลูรีฮะสิสานาสีเรได้เบียวไรเดสิสานาสีเรได้เล่าไรเดทุกเบียวจินเล่าเช่นเดียวทุกข์เช่นนั้นที่เราสอนบ่เนาะแต่ยังว่าลุสิสามจี้อันนี้เดี๋ยวสอนว่าสิเลวตัดดีเนี่ยสามจี้สามจี้ในมือด้วยตัดดีกู ตัดดีฮะอาบิโอนี่เลยสิเนี่ยตีมันหอบผู้บ่มีมีวัวซ้ำมาสวดกันนี่เลยอันนี้จริงปกติมีสิ่งเนี่ยชีลุมองว่าว่าเช่นนี้มันไม่รู้เนี่ยจริงเอร่าเลยที่ตัดดีฮะมองว่าว่าเช่นนี้เลยสุรุษินตัดดีก้าวหน้าอ่อนลิขิตอยู่มาเพื่อจะบอกแล้วการดูเรื่อง นั่นเองสุดท้ายวิโรฟิสิกส์เอ็กซ์ไซส์สุนัขจะมาบอกเรื่องลิขิตยาเอเรลูกูกายะจะมาบอกลิขิตยาเดี๋ยวลูกสิ่งกูเลยเป็นลิขิตเป็นลูกศิษย์สิ่งอะไรจะมาตั้งสอนหลานในนี้บ่แต่ดีลิขิตอยู่ว่าไหมยาสับยาที่เก่งกูรำยากะมหาตรีพิชานะโตมาแต่ดีลิขิตงานสุบี ตามเส้นยาปะปะนี่เนี่ยเขาเบียวทาราชิคนในฐานะ
ตติเนี่ยก็ผิดตาเลยอติเปญญาဖြင့်၄ချက်တည်းရတယ်အဲ့ဒါလို့၄ချက်လိုက်လို့ရှင်မိမိတဏ္ဍာမှာတတိတွေထားရလာတယ်တတိထားရမှာတတိမမူခုမမြင်နဲ့ကြီးတဲ့မြင်တာတဲ့အရာတော်မှာပဲတတိမမူလို့ရှင်မမြင်ဘူးပေါ့နော်တတိမမူလို့ရှင်မြူတောင်မြင်တယ်လို့ဆိုတာတတိကြီးလာပြီတတိကောင်းလာပြီဆိုတဲ့အခါမှာအကုန်လုံး ညနေစွမ်းရှိလာဒါကြောင့်မို့ကိုယ်စိတ်ကိုခဲခတ်ဖို့အတွက်မြတ်စွာဘုရားတခင်ကိုရောမြတ်ကတတိပဋ္ဌာန်တုတ်ကိုဟောကြားဆုံးမှာဖြစ်တယ်သူပါသူအလိုလျောက်ဘာမှဖြစ်လာမှာမဟုတ်ဘူး၄ချက်ရင်သင်ကြားသူပါသူဖြစ်လာမယ်ဆိုရင်ကလေးတွေပဲကြောင်းထားကြလုံမလုံးနော်ကလေးတွေငယ်စဉ်တောင်ကြီးဘဝကနေပြီးကျောင်းနေပို့ကျူးရှင်နေပို့နဲ့၄ချက်နေကြ ปัญญาย่อมปัญญาทุฑุเวสิทธิ์นี้โหดีไดท้ามั้ยส่วนนี้เนาะตัวอสวันตัตติฤทธิ์ถ่ละมาหมอกูตัวเยอสวันตัตติဖြစ်တဲ့ตติฤทธิ์ปัญญาတို့၄ချက်ตื่นจาไปผู้โลดတယ်ပေါ့စိတ်ကိုလည်း၄ချက်ตื่นจาไปอ่ะမဖြစ်တော့ကလူတွေဟာตริษ္ဆာနေတောင်မှပဲ၄ချက်ตื่นจาไปလို့ရှင်အတုံးဝင်လာသေးတာပဲ ကိုယ်စိတ်ကိုလည်း၄ချက်တင်ကြပေးဖို့လိုအပ်တယ်၄ချက်တင်ကြလို့ရတယ်လို့ပြောဆိုပါတတိပဒနာတော့မှာတတိနဲ့တန်ဆင်းညပေါင်းဖက်ပြီးတော့၄ချက်နဲ့နေကိုမြတ်စွာဘုရားဟောကြားထားတယ်အဲ့ဒါကိုမှတ်သားထားပြီးတော့ကိုယ်ကိုယ်၄ချက်၄ချက်နဲ့အလုပ်ကိုလုပ်ကြည့်ပါဘာနဲ့၄ချက်ရမလို့ဆိုလို့ရှိရင်ထိုင်းနေတဲ့အခါမှာစွာသူ ထိုင်းနေတဲ့အခါမှာရှေ့တိုးမယ်ဆိုရင်လည်းတတိထားပြီးတော့တိုးနောက်ဆုံးမယ်ဆိုရင်လည်းအမှတ်တမဲ့မဆုံးလိုက်နဲ့တတိနဲ့ဆုံးဒါ၄ချက်နော်ရှေ့ရွှေ့မယ်ဆိုရင်လည်းတတိနဲ့ရွှေ့အမှတ်တမဲ့မရွှေ့လိုက်နဲ့နောက်ရွှေ့မှာဆိုလို့ရှိရင်လည်းအမှတ်တမဲ့မရွှေ့လိုက်နဲ့တတိထားပြီးမှရွှေ့ဟုတ်လားတတိကို၄ချက်နော် အဘိက္ခန္တိပဋိက္ခန္တိသမ္ပဇာနာကာရီတတိရှိလာပြီဆိုရင်စဉ္ဉ္တုံတရားကလည်းစဉ်းစားဉာဏ်လေးကလည်းပါလာအကယ်၍တတိမှမဖြစ်ဘူးဆိုရင်စဉ်းစားဉာဏ်မရှိဘူးဒါကြောင့်မို့တတိနဲ့အတိနှစ်ခုတွဲဖက်ပြီးတော့၄ချက်ဒါကဒီကိုယ့်ရဲ့လှုပ်ရှားမှုနဲ့ပတ်သက်ပြီးတော့၄ချက် နောက်ကြည်တာရှုတာနဲ့လည်းပဲ၄ချက်ရတယ်။တဲတဲ့ကြည်တာလားစောင်းခဲ့ကြည်တာလားကြည်ပြီဆိုတာနဲ့တတိနဲ့အတိနဲ့ကြည်။အဲ့ဒါလို့တတိနဲ့အတိနဲ့ကြည်လာပြီဆိုရင်အကြည့်နဲ့ပတ်သက်ပြီးတော့တတိတွေရှိလာ။နောက်တစ်ခါလက်ကွေးခြေကွေးလက်ဆန့်ခြေဆန့်လက်ကွေးဆန့်ကွေးတာဆန့်တာခြေတော့ကွေးတာဆန့်တာတတိနဲ့ကွေးတယ်တတိနဲ့ဆန့်တယ်ဒါလည်း တတိယ၄ချက်ပြရမယ်အရာဖြစ်တယ်။နောက်တစ်ခုကြတော့အဝတ်အစားပြင်ဆင်ဝတ်တယ်အိုးခွဲပကံကိုင်းတယ်တွယ်တယ်ဆိုတဲ့အခါမှာလည်းတတိနဲ့အဝတ်အစားပြင်ဝတ်ရမယ်တတိနဲ့အိုးခွဲပကံကိုင်းရမယ်လို့ပြောလို့ဆိုတယ်။နောက်တစ်ခုကြတော့စားတာတောက်တာစားတာတောက်တာနဲ့လည်းတတိနဲ့စားတတိနဲ့တောက်တာဖြစ်တယ်၄ချက်ပြရမယ်။ သွားတယ်လာတယ်ရက်တယ်ဆိုတဲ့အခါမှာလည်းပဲတတိနဲ့ပဲ၄ချက်ပြရတယ်။နောက်ဆုံးမှာအိမ်နာတဲ့ဝင်နာတို့စကားပြောတာတို့အိတ်ထားတို့တိတ်တိတ်နေတာတို့ကစပြီးတော့ကိုယ့်ကိုတတိကပ်နေဖို့လိုအပ်တယ်၄ချက်။အဲ့ဒါလို့ခေါဏဌာနမှာ၄ချက်ပြခြင်းအပြင်မိမိရဲ့တဏ္ဍာမှာတတိစွမ်းအားတွေတက်လာနိုင်တယ်လို့ပြောဆိုတာနော်။ဘာလို့လို့တတိနဲ့ တော့တကုလေးချက်နေရတော့ဘာသတိပ္ပဏတော့မှလာတဲ့အတိုင်းသွားနေရင်သွားနေတယ်လို့တတိထား။ဒါတမအားဖြင့်ပြောမယ်ဆိုရင်ကိုသွားတာကိုတိတာပဲကိုထိုင်းတာကိုထိတာပဲကိုအိတ်တာလည်းကိုတိတာပဲလို့ပြောကောင်းပြောလိုက်တယ်။သေချာစဉ်းစားကြည့်လူကသွားနေတယ်လို့ဆိုပေမဲ့လို့ခြေတော့ကသာလှမ်းနေတာစိတ်ကတခြားရောက်တယ်။နော်သွားနေတာနဲ့စိတ်နဲ့ဟာတစ်ချက်တည်းမဖြစ်ဘူး။
Luga tie not tie ni rabe. Tie tie ni vala so de boma, a bini yahoo. The chani ya yaw be your duijian duini. Lele yaw ace ni de so de che malebe. Ma a ni rava lalu, the divi yahoo. The chani ya say yaw ni. Ero. Long ni ra got the cha, say yaw ni ra got the cha, a miram chin. Say ne goye lo sha muria. The lawyer is he be Ubama vane du rose, ain't a gap when Davido shall lay any dead the worship. Kanagoya, lo shani dole, the diga, lo shamu, woma, loa, gamanu, the chari shall dwee needed. Dajamulu, ain't a choleredo, ye jugane choleredo, no? Lambo choleredo, the diva capuli, the diga, the chayauni, loca ludiha. เออลูกขึ้นนี่ลูกมีมีเนี่ยใส่กูตติเพียงส่งจีบ่อ่ะจูซาอัธุจาขึ้นเด้ที่รู้สู้ล่ะบ่เนาะตติเพียงส่งจีนะแต่เจ้าผู้มหาศีเสรอพระญาติลูกเจตนามากรรมฐานญาติเสียตั้วเห็นตั้วเลยไม่ยอมมั้ยทายเห็นทายเนี่ยลูกไม่สายเห็นสาเลยลูกไม่เอ้ยเอ้ยเตลูกไม่สู้ล่ะมิวต้นเต็นส่งมาไปล่ะ ตติเลจินจิเมဖြစ်တယ်ပေါ့တတိเลจินမှုအာယုံ၄မျိုးပဲမြတ်စွာဘုရားဟောထားတယ်၄မျိုးကဘာလို့ဆိုရင်ကိုယ်ကာယနဲ့ပတ်သက်ပြီးတော့လည်းပဲတတိကိုလေ့ကျင့်ရကိုယ်ကာယဆိုတာကာယနုပတ္တနာပေါ့နော်ကာယနုပတ္တနာဆိုတာထွက်ဝေထွက်လေဝင်လေဆိုတာလေကိုယ်ကိုယ်နဲ့ဆက်စပ်ကာယနုပတ္တနာ ตอนนั้นเราชามุเปียวสมุเนี่ยแหละกูกายะเนี่ยสัสสันนี่ลูกกายานุปัตตนาแล้วสมมุติมาสิณีเนี่ยที่ชวนเสียอะไรไม่ตื่นเต๋อได้อะไรฐานนี้อารมณ์อะไรกายานุปัตตนาเนี่ยกูกายะเนี่ยปัตติไปแล้วเลี้ยงอ่ะมั้ยเฉยอ๋อนอกจากกูเลี้ยงหมดอายุท้าบ่อย่างอ่ะบาสิทธิ์เยขันธ์ษาเฉยอ๋อสิทธิ์เยขันธ์ษาเฉยสุดา สิ่งนี้ถ้าแล้วสิ่งนี้ขันธ์ษาเจ็บสิ่งไม่ช้ำไม่ตาผิดถ้าแล้วสิ่งนี้ขันธ์ษาเจ็บวันตาถ้าแล้วสิ่งนี้ขันธ์ษาเจ็บวันตาถ้าแล้วไม่วันนี้ถ้าแล้วไม่ปุ่มมันนี่ถ้าอายุมุติไปแล้วด้วยจงยานี่ถ้าแล้วสิ่งนี้ขันธ์ษาเจ็บไปแล้วเวรนาเนี่ยปฏิบัติแล้วตัดทิ้งท้าบอกลูกว่าเวรนาสุราโยกาเวรนาอุปยรามอุปุสิ่งนี้ขันธ์ษาเจ็บ ပြောတယ်မပြောဘူးဆိုတဲ့စိတ်ရဲ့ခံစားချက်တွေဝေဒနာလို့ပြောနောက်တစ်ခါစိတ်တဏှုပဒနာကိုယ်စိတ်လေးရဲ့အခြေအနေကိုသုံးသပ်ကြည့်ငါစိတ်ထဲမှာလိုချင်တဲ့သဘောတရားတွေရှိနေသလားသို့မဟုတ်လိုချင်တဲ့သဘောတရားတွေမရှိဘူးလားငါစိတ်ထဲမှာအလိုမကျတဲ့ဒေါသတွေဖြစ်တတ်သလားမဖြစ်တတ်ဘူးလားဒါတွေကိုလေ့လာသုံးသပ်တာစိတ်တဏှုပဒနာလို့ခေါ်တယ် เยรันสร้างจิตจันทรีจันทร์มีตัณหาရှိတဲ့ตบาวะเตียรี่ขณังาบาတို့อายตนะ 18 ကိုယ့်ရဲ့စိတ်ကလေးထဲမှာအညစ်အကြေးတွေဆွတ်ကတ်မှာမဟုတ်ဘူးညစ်အကြေးတွေဆွတ်ကတ်နေလို့ရှင်လေဖို့လျှော်လို့ရပြီးပြီးအဝတ်အစားဝတ်တဲ့အခါမှာအညစ်အကြေးတွေမကတ်အောင်တဏ္ဍပြမြခြေမိုးချိုးပြီးတော့ပြမြနဲ့နေရာမှာထိုင်တဏ္ဍနဲ့နေရာမှာအဲ့အညစ်အကြေးမကတ်အောင်ထိန်းသိမ်းဆောင်ရှောက်တယ်ကိုယ့်စိတ်လေးကိုလည်းအခုလိုတတိပဋ္ဌာန်အာယုန်၄မျိုးနဲ့စောင့်ကြည့်ပြီးတော့ เสร็จแท้มาอัญญิเจริมกะอ๋อเลี้ยงเนี่ยนี้ดิยัสสาพะยาขอจะส่งมาท่าล่ะဖြစ်တယ်เอ้อหาวเวเตียทุฏเตะလို့ပြောတာเนาะกรรมฐานทุฏเตะဆိုတာဟာစိတ်ရဲ့အညစ်အကြေးတွေကိုတွန်းလှန်ဖယ်ရှားဖို့ကြိုးစားနေခြင်းပဲဖြစ်တယ်လောကလူတွေကနာနဲ့စောစောထားပြီးတော့ဖိစိကယ်အိက္ခာဆိုင်တော့လောက်ကြတယ်လမ်းလျှောက်ကြတယ်ကျမ်းမာရေးလိုက်စားကြတယ်เนาะကိုယ်ကာယတန်ဆွမ်းမှုတခုတည်းကိုပဲအာယုန်စိုက်ပြီးတော့လ
ตัวเสียใจมาอันนี้เจดีสักกันในรากูแต่ดีมันมูบูสโลชินเสียใจอันนี้เจดีหามยาตระยาหามยาอะไรกันดูยังเสียใจมาอันนี้เจดีว่ามองทารีจะชอบชูเสมุตันเสมุอันนี้ลาบีอ่ะดูเรื่องมันก็เนี่ยเสียใจพอละเลยแต่จะว่าเบียวจ้าเลยที่นี่ว่าสิ่งก่อนนั้นลงอมชิวที่นี่ว่าสิ่งท้ามาชูเสมุเนี่ยเบียวจ้าเลยไอ้จ้าละมั้ง เออเราใส่ท่าผิวเส้นนี่เอาโก้กูไม่เช่นไปบุเนี่ยสาวยาที่เก่งกว่าเราเนี่ยก็อาเรคขัดตุ๊กตั้งมาฮอทาราลิโอมาตาบิโรนี่เส้นเนี่ยก็เส้นเดียวก็ผิวเส้นบุยาที่เจตนาเราบุมาตานาอยู่ท่าจามาเช่นใส่กูแต่ที่เป็นสังเกตยามีเนี่ยสาวยาใส่สุราก็ใส่กูเยอะตุ้มยาใส่กูสังเกตยามาโมกูก็ใส่กู ตัดที่เพียงสามจี๋สามจี๋ก็สุดละตัดที่สี่ยังไม่ได้ตาเพียงเพียงยามมาบ่าวแล้วสอบปาราบ่ตัดที่สี่มาเพียงยามสุดละพี่ตัดที่มาปาเองเพียงยามมาพี่ผู้เรศสาบิจังอันนี้มาหน้าหีตัดที่วิริหิตาเพียงยานามาอธิตัดที่มาปาเรตัดที่เกณฑ์เพียงยามสุดละพี่ผู้ถ้าจะโมที่นั่งคู่เนี่ยสอบยากตัดที่ตามเส้นยาเราสอบอยู่จะเป็นพี่หัวละ แต่ดีก็แต่ดีตามเส้นยากับเพียงยาที่นั่งคู่ป้องสัตว์ธรรมะมันก็ตีนันสวรรค์สิบบ่แต่คู่เรนเนี่ยไม่ยากนั่งคู่ป้องสัตว์ยาสาวพัดเดียกามาจีสาวลิตรูพัชนุชินสาวกูจีดากับเมียลูเนาะสาวกูพ้นไปดากับเล็บเล็บมาไปเนี่ยสาจิลูไม่ยากเมียลูมาไปเนี่ยสาจิลูไม่ยาก นั่นคือปองสับปีเราเล่าเดือดสุดเลยทวารีวเดชะเสนาจิตเนาะแล้วก็สาวกูเพื่อนไปเลยเยลงาจิตเลยเยลงาสาวกูเพื่อนมาไปไหนมูที่อยู่ไม่จีนเลยแล้วก็เลยเวสาวกูเพื่อนอยู่เพื่อนนั้นไม่จีนเลยตัวเนาะเอริทวารุเสนเยสนาจิตที่ทวารุเลยหลังชาวเดือดสุดว่าสุด หลังชาวเดือดสุดเลยค่ะมาชีดเอาก็ได้หลังชาวถ้าเลยตัวชีดเอาก็หลังมาเจียนชีดละเจียนชีดละสุญญ์ก็ลูชีดละตัวมันจีนตัวมันยิ้มยิ้มหน้าก็จีบยามากับยิ้มลูยิ้มลูก็จีบหลังก็ชาวที่นั่นคือปองสาเลยมาลูกตะคุสับเสียดแล้วส่วนนั่นคือปองสาบีก็ลูนี่เลยสุดเลยตัวเดียร์เลยสุญญ์เสนาจีบ่ อาจารย์บอกอะคุณเลยไปสิกูสิเย็บชิปปงนี่บุสิจานุปัตนาทบสิกูตัดที่เพียงสามที่บุโลอันเดียร์ยาสับยากะที่ตัวดามาอะไรก็ตัวดามาไปลูกฮอร์รุสสะดุดุไปเขวี่ทานิดุที่เอเชลีเชสะดุดุทานิดุ มาดีกันต้องมาเราสิจานุปัตนาลูกฮอร์เรอะกูดีต้องดามาจารอสะดุดุทานิดุอะเชลีเชมาอายุนี้ที่กิสานเลี้ยงมาอัตตารูปีนะกูจูสีบ่าวลูลาเนปกุลกูจูสีองลูกเชนเสียจากผิวเสียงจูซาเชนเนปตาวอัตตารูปาลูกคนกูกู ก็อย่าจูซีบ่าวกูยันโน้เขมินเนี่ยปกูฮะกูก้องยูชนะยาวลูกเชนเนี่ยสุดเลยปกูฮะเลยอัปปมาโดเสียมูไม่ได้เอาเชิงแค่เนี่ยตัดดีตัดดีหนูสวยอะไรสีตาโตอะไรก็สีเย่สามจิมูกูกระนิยอลัวเมย์หนูอ๋อเนี่ยสุดยากที่หลอดอ๋อที่เชนดีเชนเนี่ยประเดี๋ยวลาลุชิเนี่ย อัปปมาดาเลยขอเลยตัดดีเลยขอเลยสีตาโตอะไรขอเลยขอที่ตัดดีเลี้ยวเบี้ยวละอัปปมาดาสุดละเยมูไม่เลี้ยวบีโรไม่เลี้ยวเด็ดเยมูไม่เลี้ยวนี่เลยสัวเป็นหัวรู้เส้นอาจีเนาะเพราะว่าเด็กคุยยาละเด็กขามาดูดิฮะกูบอกว่าเลี้ยกูที่ กูดูกองวุ่นโลกวุ่นยังไม่ได้จะวุ่นเลยกูไม่ตีร้องไม่ปูเนาะไม่อู้ร้องไม่ปูไม่น่าร้องไม่ปูเนี่ย
เลิกนี่จ้าล่ะนี่เอร่ามิลเลียนนี่เดี๋ยวเขาเรียกมิลเลียนกูบอกอะไรเนี่ยกูยิ้มมูนี่จ้าเสียมูนี่เรื่องอะไรก่อนเช่นทำอะไรลูกเทนี่เรื่องก่อนนี่เทนี่เรื่องเสียมูนี่จ้าเอรี่เสียมูเรื่องบอกมาไม่เลี้ยวมูรีพี่บอกนี่เราประมาณอะไรลูกเขาเอรี่ลูกยิ้มมูไม่เลี้ยวบีโร่ไม่เนี่ยเจ้าอะประมาณอะไร อาบมาราฮะน้องกูยี่ก็ยี่จีเลยกูยิ้มมูไม่เลี้ยวบีโร่ไม่เนี่ยกูอยากทำเนี่ยใครทำเนี่ยแต่ขนาดนี้อุปมาเมจีเนาะดูเดียวเส้นอาชีพเส้นไอ้นั่นไอ้นั่นมาเลยไปนายชิจาดูแลดูแลดูนี่นี่เล็บนายเรศิจาพาลูกโผล่เฉยดีกว่าสุดยอดท่านจ้าอะไรมาเฉยกงด้วยอะไรดูดีจ้า มันเนี่ยกงยังนี่เลยยาวเดนนี่เลยกงยังยันนี่ยาวเดนยันนี่กงนู้นสิยาวนะยากงตัวเราไม่ได้ยาวเลยเฉยกงตัวเราโบราณตีเลยเฉยเนี่ยเดี๋ยวนี้ก็ต้องนำมาสิเดนุกิโอมูรีกงตัวเราจะทำดีอ๋อนุกิโอมูรีป่าตัวบีโอเรสุระเฉยนี่กงได้โอตัวเรามาไม่ได้ ที่กันนี่โยยี่ฮะเนี่ยพี่อามันไม่ใช่หรอกอันนั้นดูท่านลาลามุกกางเลมูรีได้ไม่ทิ้งชาดีลูกไม่ดีละเส้นเล่าสุดที่ตัวบีอันนี้เนี่ยเส้นเล่าสุดมีอะไรที่ตัวบีเนาะเอรีอันนี้เนี่ยเส้นมาโอลารามาโมดาเซกันจะเซกันวีจะเซกันจะเซกันวีจะเซกันดูยังนั่นมาใช่เดียวเดียร์นั่นเดียร์อยากย้อนเล็บชิปปอนี่ครับผม เฉยเนี่ยอันเนี้ยลุยขนาดกูมาชี้เลยอะไรอ่ะเปล่าเลยนี่ล่ะรีบเสร็จเลยเอริลูเฉยนะกงด้วยนะตีบีโร่กูตั้งนามาชี้เลยอะไรกงด้วยนะกูรู้ลุยอ่ะตีบีธรรมิจจาบุเอร่าอุตริธรรมไม่รู้สูตรหรือเปล่าเนาะเอร่าอุตริธรรมไม่รู้ประมาณได้หรือเปล่าเฉยมูนี่เลยไม่เดียวนี่เลย เงี้ยดีเลยบอกว่าอะไรเว้ยงาเงี้ยดีเลยสินเราตอนนั้นเราพูดได้ไม่ดีกูเนาะจำมาเลยสิบอกว่าเลยงาจำมาเลยกูไม่ได้ดีกูไปยิ่งสักจำมาเลยย้อนกลับมาชิบูเลยเว้ยชิบูนี่อันเดชเช่นนี้เลยบอกว่าอะไรเว้ยงาเดชเชี่ยวเมย์สูบีโร่ชิบูนี่ละเราเดินเราได้จารีมาเล่าไปเนี่ย ชาวเสียงล้านเสียงมาเที่ยวเนี่ยกูขนาดกูเนี่ยเส้นทางวะมีเยี่ยมประมาณสี่ปีหรอสูงอยู่นี่เลยอันนี้ชาลีกูมาตีไปเนี่ยเบี้ยวเจนรูเบี้ยวเนาะเชนีเบี้ยวเจนรูเบี้ยวมาอูร้องไม่เบาไม่นาร้องไม่เบาไม่ดีร้องไม่เบาเนี่ยนะฮะประมาณละขอเลยเอรีประมาณละยังสั่งจะไม่กูอับประมาณละเบี้ยว เออเราเดินเราได้จากบ้านเลยงาหาทาวรามาบุอ๋อเฉยเนี่ยเนี่ยงาหาชีวิตชาวนิบาลละชีเรเฉยนี่มาตัวมันไม่เนี่ยเราไม่เราลีฮะมันเราไรลูกสิเนี่ยเลยมาเราลูกมียาเรานี่เลยเราไม่เราเลี้ยวมันเราไรลูกสิยันนี่มาเราลูกมียาตัวเนี่ยตัวล้านนี่ครับผมก็ กงด้วยเฉยนี่เรื่องกูพี่อยู่เลยยามล่าสุดไม่เอาไม่ได้ร้องอะไรเลยไม่รู้ดีไม่ได้ร้องอะไรพี่ไม่กูดูดีคนนี้มาเล่าเรื่องไม่ได้พี่ไม่หายดีพี่เอาเล่าเรื่องไม่เอาดีคนนี้เล่าถ้ากันนี่ไปเอเรื่องลูกสงสารนี่น่ามือเดียวเจ้ามองยาสว่างยาละจัดเลยเอเรื่องลูกยาละมันตีเราจ้าอับประมาณเราคนแต่ดีสุดละกูรู้ว่าไม่เกี่ยวกับมายาเนี่ยละ เสด็จต่ออะไรก็เสกุทิ้งเดินสองสองนี่ละเสียเช่นนี้เสียงต้องได้บีบอ่ะทิ้งเดินสองสองนี่ละเสด็จต่ออะไรก็เออที่ยศวิญญาณที่เช่นนี้เช่นเนี่ยประเดี๋ยวตรีท้าบุตรีเนี่ยสองจีบุมีวิสัยกุตรีเนี่ยสองจีอเมรุที่รู้ข้อเลิกุกับปาเลลุสเนี่ยนั่นเป็นที่ก้า มามีเรศนีย์ดุธรรมิตุสิทธังฤศีขณะ
ยศีเนี่ยมีเนี่ยอายุนานเนี่ยจ้าเลยอัตนาอายุนักเข้าเนี่ยนั่งชิวาเลยนั่งอายุเลยยานเนี่ยเลยยานเลยยาตาอายุขณะกูเนี่ยที่ดูยานเลยที่ดูอายุสิ่งที่มันจันทร์สีวิทยาเลยจันทร์ดูมูอายุเอริอายุเนี่ยก็เนี่ยแต่เสียยานูเสียคิมเสียก้าวหน้าเลยสิสิ่งก็เอริบอมันเนี่ยใช่เลยยานูเลยเวทจ้าเลยตั้มเม็ดเลยฮัลโหล ทำไมเสียอายุด้วยสิ่งก็ทำไม่ตัวทำไม่ตัวอะไรลูกศิษย์ดูฮะมุ่งไม่ตัวสิ่งเลี้ยอะไรอายุมอมันนี่ใช่ดีหรอแต่ยังมาดีไม่เลี้ยวไปหรอตัวเอร่าจะมาลูกยาสวาบยาก็นี่แต่เสียมีนู้เสียอายุนี้เนี่ยด้วยละลูกศิษย์อะไรอายุนี้บ่มาง่ายสิ่งเลี้ยวมันทำไม่เอามันทำไม่เสียกูสูบีแต่ดีเนี่ยที่ไหนชอบชอบ แต่ดีเนี่ยที่ไหนชอบชอบจำไม่ได้มันจำไม่ผู้สารสินาจิกูใจเดชสาสาลีมีภาษาเวมันนี่ไหนมูลีกูใจเดชมีเงินกูใจเดชอันนั้นกูใจเดชอันนั้นทารีมีนุชินเสกมาใช่ไหนแต่ชูมาเจอผู้สู้ดาวมาเวซาลายอุเมะชูเนี่ยมาเจอผู้ซีจูซีเดซาลายอุเมะบีบาเสดดาวมา โลกะมาตั้งแต่เสียอายุเนี่ยด้วยสิ่งกูไม่ใช่ไหนมูสุรามิวริจักทุกข์ยาวจักเลยป้องเอร่าจะมาลุตัดดีช้าวิโยงาเสียลีฮะที่ตั้งแต่เสียอายุเนี่ยด้วยไม่ตั้งแต่เสียบุโลกะเนี่ยมันตัวเสียบุสุบิโยตัดดีช้าสังจีอุปมาบาเนี่ยดูรู้สุรุษิเลขเดียวช้ามา หน้าเจ้าเนี่ยดูดูหน้าเจ้าน่ะหัวเบิกอะไรเว้ยเลสีเลยที่เบิกอะไรเลสีเอรินนักขุจามาหน้าเจ้าเนี่ยดูเดียวดีหัวเบิกเลโก้สายเนี่ยเว้ยทางยักษ์ขยามะที่เบิกเลโก้เลสายทางยักษ์ขยามหน้าสุราสิ่งเลี้ยงสาจนะลุยเอสัยฮาเลเว้ยชดดูเว้ยสิ่งเลี้ยงเลี้ยงลุยสินสาจเนี่ยสุราลุยเว้ยจำไม่ได้จำไม่เสียอายุเรื่องลุยสินจำไม่ได้ทุกคน แต่จะว่าน้อยเจ้าหนูมาหาน้อยกูหัวเบ้สบายเป็นกูไม่ใช่เอาที่เบ้สบายเป็นกูไม่ใช่เอาอะไรเจ้ามาชี้เดียร์เนี่ยลีเนี่ยเดินจีนน่ะเอาเทนเดนสาวชาวมาเทนเดนรู้หัวเบ้สวยใจหัวเบ้เลิกเสียดันดังที่เบ้สวยใจเนาะที่เบ้เสียงอ่ะทันดับยังเอ็งรู้เลิกเว้นเลิกเว้นจะเอามาน้อยกูเทนเดนสาวชาวจะรู้น้อยเนี่ยลาดรันดูเด็ก ดูยังสิ่งกูเลยเว้ยแต่ไม่เสียอายุนี่ผมมันไม่จำไม่เอาทิ้งได้สาวๆมาหรือไม่สาวยาไม่ส่งลูกศิษย์ไปเพื่อนแต่ตอนนั้นรีบเชื่อแล้วรอบารีเชื่อแล้วมาทิ้งได้นี่ด้วยจ้ะตุ้มยังเป็นสิ่งกูรู้จักนะรู้ทำอยู่รีบเชื่อแล้วเอ็ดอะไรอ่ะอยู่สูงเลยเส้นที่ยาวยาวตัวปอนะแต่จะมาลูกนี่แต่เสียอายุนี่เนี่ยดูเลยข้ามงาสิ่งนี้ฮะเอริอายุงูมันนี่แต่เสียบุ โลกะมาพิเศษอาบุลุทั้งในสังสารเมตต์แล้วทุกอย่างก็มาลงสมามีทอดนี่ดูทำไมดูสิ่งต่างทุกที่เอ๊ะแต่ชั่วอายุจะรอเนี่ยมองดีเสียก่อนทอดาพิเศษอายุนี่เนี่ยด้วยแล้วเลยใช่ไหมสิ่งเช่นว่าทอดาสุขพิเศษแล้วแต่เนาะดูเช่นนี้จะได้ก็มาเอ๊ะ ตัวนี้ดูมามาสิลูกมันจะดรอตาดิเชจ่ะที่ลูกย่อยมาละที่ลูกลูกมาละงาข่ายทาระมาลูกยาของนาซาดิเชบ่เนาะนโมนั่นไม่ในยาของนาสุรามิวรีเนี่ยพิมมาเสียดรอตาพิเศษอายุด้วยแล้วลูกศิษย์สิ่งเรียกดรอตาพิเศษแล้วเอร่ามิวมาพิเศษเอาเนี่ยแต่ดีเนี่ยชาวีโรที่ในสังสารที่ลูกศิษย์ สรุปแล้วเราว่ามันเป็นเอาเนี่ยที่ทวดาเป็นเอาเนี่ยที่แล้วก็ดูดีก็ทวดาพิเศษเช่นคงอยู่วิโรทวดาพิจารณ์นะทวดาพิจารณ์อาศัยดูเรื่องอาศัยลามสันเนี่ยสุรามีว่าลูกดีเลยตัวเนาะทวดาพิจารณ์ก็เป็นกูคงอยู่วิโรเกี่ยวบีเอรินลูกเด็กยศอาญาใช่ไหมเด็กแล้วเด็กก็ มามีมอหนี้ดูทำไม่ดูมามองสิ
ไอ้ตุ้ยวิเศษอายุนี่เนี่ยประเดี๋ยวลาลุชิงน่าเสียดีมากตุ้ยวิไม่ลีเซนตุ้ยวิเรศราบาลเนี่ยเราเดินนานเนี่ยมาเราเดินนานจันตุ้ยไล่เด็กคำเราเดินนานละมาเราเดินนานละมาสมชันเนี่ยมาสมชันนายอยู่เนี่ยมึงก้าวมาเราเดินนานเราเดินเนี่ยเราเชนเนี่ยเราเดินนานจาร์เรามาเราเดินมือเราเชนเนี่ยเอร่าอุตุ้ยวิเรศเราขอดอ่ะอามาไม่ดีวู เจ้าเดินในสกาลามาเจ้าเดินในสกาลามาดีดีด้วยเจ้ามาเจ้าเดินในสกาลเจ้าชาลัยเจ้าตนาเจ้าตัวเจ้าเดินในสกาลมาเจ้าเลยอาลุเชนเลยคนยี่ดีสงสงตัวอ๋อดีลุสุดละเอ้ยนะมอหะพิลาลุเชนมอหะตัววิเศษพิลาเรอายุนิวมาเลยปีนี้เนรีด้วยเจ้าตัววิมุรีมาพิยาโกโก้เทนเดนสังสิโอเทนเดนเบียเนี่ยพิเศษเนี่ย เออที่เราเทนเดนสั่งนั่นคืออะไรนั่นเป็นเรื่องมามีมัจฉิยตุทำไม่ตุใส่จังไม่สิผู้สิเนี่ยเสียมูสิจัดเดออายุนี้ประมาณเลยเสียมูตัวเด็ดเสียมูเรศุระเป็นหัวข้อเลยเสียมูมีตรงมีสิ่งอะไรอย่างเงี้ยเป็นกุริมาเยอะเป็นนักบัณฑาลูกคอย อายุเอวมาจิมูนีอารวาเงยดีเลยเงยเงยดีสิดีเลยงาคุดูสาเลวเสียมลูกที่อะไรทันจังลูกตีลาสาเดจิมาลูกกระทำเอาหน้าสาเดจิเรลูกเอ็ดเวสเงยเรลูกอะไรเป็นเงยดีเรศุระเนี่ยจิมูนีจัดเงยมันเนี่ยจิมูจัดจำมันนี่เรื่องพวกอะไรจำมันเรื่องมันเจ็ดจัดเอร่าจิมูจินเดียวกัน แต่เช่นนี้เรื่องพวกอะไรแต่เช่นนี้เนี่ยสุดเลยแต่สิ่งเรื่องสุดเลยชีวิตธรรมดาไม่เย็นเลยจัดเลยตีระลุดเวียนตุราตีระดูบาลลุตีระงาจะมาตีวุลุที่รูเช่นเออเยอะเป็นธรรมดาสุดเลยเงี้ยมันจะทำอารมณ์จะมาดาสุดเลยจะมาเรื่องมันจะทำชีวิตธรรมดาสุดเลยแต่มันจะทำแต่เรื่องมะกาว ถ้านามันจะทารุอัลลามันจะทารุปิญญามันจะทารุมันนี่ง่ายไหมเอรุลูชารุลีเห็นลาลุเชนเลยมามานาลีพิจารณาปิศีลียะชันนาลาลุเชนเลยมามานาพิจารณาจันเนลูเรียวลูมิเทมูเรียพิจารณาเอรุลูมันเย็บมูเรียวเลยก็เสงมาพิศีลเนี่ยมันเย็บตัวนาลีสุรายาเทมาดูบุมาบ่เนาะชารุเจตัวเอง จันนี่ลูเรฟเฟมโลซีบ้าอุซาเตตัวเองเลยจันนี่ลูเรฟเฟมโลทำอยู่เรียมันยึดตัวเลยเอเรนลูมันยึดมือเรียวเลยกุศลเรียวมาพิเศษเนี่ยสิเทมามานาเรียวเว้นตัวเราเรียวมาพิเศษอ่ะเทนเดนสังชอมเองบ้านเดนสังชอมตัดดีเนี่ยสังชีอ่ะงาสิกะเมื่อกูร้องอ่ะกูรู้ยารู้มันจะเขียนว่างาสิกะแต่มิวยารู้เจ็ดดวงงาพับลูแต่มิวพี่อ่ะมาเลยเนาะ คนอารมณ์นี่แต่เสียอายุเนี่ยไม่ด้วยกันหรอกงาสิ่งนี้นี่แต่เสียอายุเนี่ยด้วยเราพาไปรู้จำไม่ยากเลยทอดาพิเศษอายุเนี่ยไม่ด้วยกันหรอกงาสิ่งนี้ดีใจนี่ทอดาพิเศษเนี่ยด้วยพาไปรู้ทอดาพิเศษมาเลยด้วยวิเศษอายุเนี่ยด้วยสาวสาวงาสิ่งนี้อามันดีนี่จะรู้สิด้วยวิเศษอายุเนี่ยด้วยงาสิ่งนี้ด้วยวิตร พาไปรู้ด้วยยามาเลยอามันดีอย่างจุ๊ซ่าเขาเรื่องรู้ก็สิ่งเรื่องสังชีพอยู่แต่ที่เนี่ยเทนเดนสังชอมาดูที่รู้สูรานี่สบายเอเรื่องรู้ที่เอเชียเลี้ยงจับมาแต่ไม่ใช่อายุเนี่ยปัจจุบันเลยเนี่ยแต่ไม่มือเรียไม่ใช่เอามองดีใช่อายุนี่เนี่ยด้วยแล้วเนี่ยทว่าทำไม่ใช่เอาด้วยวิเศษอายุนี่เนี่ยด้วยเลยไม่ด้วยวิญญาณ เจมูเสียอายุนี่เนี่ยด้วยเลยเจมูมูไม่เชื่อเทนเดนสังชอบอะไรที่รู้สึกอะไรบ้างเนาะเทนเดนสังชอบเอ็ดลูเทนเดนสังชอบในลูกศิษย์พาไปเลยแต่ไม่เสียอายุนี่บอกมาไม่จับไม่ดอกหูลูกว่าสุราเข้มแข็งตัวบีก็ได้นะมาไม่ใช่เราลูกว่าอายุนี่เนี่ยไปได้ไหนโดยเฉพาะลูกว่าตัวตาเรนลูกว่าก็ได้นะมาโน้มเชื่อ มูลิเซียอายุนี้ทว่าพิเศษอายุนี้เนี่ยด้วยเลยทว่ามันพิจารณาทว่าได้เรื่องว่าเกณฑ์ตัวบี
ด้วยวิเศษอายุนิพพานเลยด้วยวิมุติไม่ใช่ดอกอดีตเนี่ยล้วนโมบิโอโมหะริเกณฑ์ตัวนี้เสมุติอายุเนี่ยด้วยเลยเสมุติอะไรมันไม่ใช่ดอกบุเสมุติอารมณ์เกณฑ์ตัวนี้มามาหน้าท้าเสียนี่ลงเกณฑ์ตัวนี้เอ็งรู้ล้อบาลเกณฑ์ตัวนี้ท้อตาเกณฑ์ตัวนี้โมหะเกณฑ์ตัวนี้ มานาเลกินตัวนี้ก็สิ่งนี้มาเอร่าดีไม่ใช่เราบูสโลเชนที่สิ่งนี้เราใช้ยิ่งยันเจมิชิเราบูเลยจังขันตัวเลยช่วยได้ก็ช่วยเยอะอันนี้จิตตั้งดูดีตั้งสิ่งที่ไรได้ก็มาช่วยเจนเลยฮะเนาะต้องเปลี่ยนว่าเวลาเดี๋ยวดูดีแต่จะเสมุเสนจะจะพิโรดได้ก็มาไปรูปองค์จันทร์นี้พอพอองค์จันทร์พอบุเรน่ะ ทุกเรื่องลุยเสียงอะไรอันนี้จริงเกินตัววิสัยก็แสดงยาพิลาภาษาอีเลียจีอายุเนี่ยเวเนียเมสุนีตัวเลยมาตัวนี้ที่นั่นนี่สุดที่นั่นนี่แต่เอาเทนี่จะใช้ช้าฮะกูใครเนี่ยแต่งกองลบสิ่งนี้อ่ะโน้ตเสียงกูว่าเสนาจีนี่ทะเลวันนี้มาบลูนักข่าวยานนาดีบีอันเต็งไล่ทันเรื่องเนี่ยโฮช่วยตัวจีช่วยตัวเนี่ยเนาะอารมณ์ไม่ยังเนี่ย ที่นวลีเรื่องสมาร์ดาลูเวอลองแค่แค่เลยบ่อันนี้มันนี่เรื่องยาวคลีเรื่องเทรนด์ที่สั่งช้ากันมันรวยได้รวยดูยังไงกันเลยไม่ยาวรวยโอ้อายุดีอายุมาชอบดีเลยเอร่าอุตุยิ่งน้ออายุนักเรียนประมาณยี่สิบกว่าท่าเรื่องในอ่ะแต่ดีเนี่ยสามสิบปีเรื่องเป็นวิศวะเนี่ยมาโดนเราดู มาเจ้าอย่างนั้นเทลันต้องเราเชื่อไม่ใช่หรอกเปรอะมาเลยก็เสียชีวิตแต่ช้าไปดูเรื่องก็ป่าเปลี่ยวเปลี่ยวก็เสียกูจังใครมูรีสีบาวิสุนอันนี้นี่แหละเปลี่ยวเลยตอนนั้นไม่ใช่หรอกกูเลยเอร่ากูมีสัตยาก็ตัวเด่นเด็กคุณมาไปรู้ข้อท้ารู้สิปัญญาปริบาวิตันสิตัน ตามมาที่ว่าวิโมสติอาตวิหิปัญญาเนี่ยร่างชงท้าไรเด็กสิกลิหาเด็กอาตวาลุสุเรกิริดาเนจีเรกิริดาเรียนนิบิโรลงวันลุกเข็นตัวเลยลุกเข็นตัววิอันนี้จีเรกลุกเข็นตัวเลยสิกลิหาจังไข่มุอภิญาตัวเขาหน้าเนี่ยด้วยเลยมันจงลูดอกมันเขาหน้าเนี่ยด้วยเลยมันจงลูดอก ก้าวหน้าในด้วยลูกตรงลูกเดียวสุดละหมอจ้าเจมเป็นเนาะมาก้าวหน้าในด้วยลูกตรงลูกเดียวสุดละสิจัดจ้าเจมเออเราสิจัดเจ้าเจนสิจัดจ้าเจนสุดละไม่ใช่หรอกอายุเยอะตัววารีอุติชีวิตติเนียนติมาเดสิเนาะจังไข่เนี่ยสิเนาะแล้วก็เราบอกได้นี่เนี่ยด้วยเรื่องกรรมยิ่งใหญ่เนี่ยไม่ใช่จังไข่เนี่ยสิจัดมีอยู่ยาสีเนี่ย ยาสาวยาเย่สมาดังไล่นาเรปุกุริฮะพายาโรนุเมโนชินสิจัดจังไข่มูยาเนี่ยดูเจ้าเปล่ายาสาวยาเย่สมากุมายาเร่มาดีเร่ปุกุฮะโลกระนั้นเป็นรูปเช่นมะขานายนี่เจ้าเจ้าสูโลกระนั้นเป็นวิเศษเราสงโกโก้ตัดดีดีที่เอาเราจัดไหมกบามาโกโก้ตัดดีเร่ดูริฮะสิเนลุมะขานายลุตัดดีจาราดีนี่อายุเอร่าพายาสิจัดมะจังไข่ลุ สิจัดจังไข่หมูยาเยสาวยาเยสมาใจสิกูตดีเพียงสังชียามาพิเดสังชีบีโรลิจินตินจาเปโรชินเลยมาเยชาชีเดสิกลิพิบีมิมิเยลูเอ็นสันดาใจเดียวแท้ในจะสิเทท่านไหนอ๋อจูซาอาทูจามาพิเดลุยาบูดายสมาใจจินจังจูโกอาทูในยาบาสิกงนดี มิดาปวยอ่อนตัดดวงยาสวาเพียงกว่าฉันน่าจะว่าสิตัดดวงยาสวาเพียงกว่าฉันน่าจะว่าสิมิดาอีจันต้องรับฉัน
Minjan Jabaji. Mitayi Jan. Tungapcham. Minjan Jabaji. Tashi Jamma. Sichanda. Doya Sanda Jivadi. Tashi Jamma. Sichanda. Doya Sanda Jivadi. Polanda Dukha Pingasa. Mita Bone Indu Dingama. Manodara di tabi tambawayan du du gandaka. Mita bone du dingema. Subampu at mita dahu yam yu pa wen wila mene yam yin she yung bong song ya jin yam. Tabi tan jume o dong long song ya za da dua du yi. Manodara di mi mi pshu sin ichi lindi yi sin pi tin sin lo di hu do yi ai ni adren nai. Dukha Pingasa Sintavara Imya Chita Daya Puenlan Chana Dukha Diyuza Kumudra Javano Di Ponglanda Vanta Shemyu Vomong Luliye Chinu Vajjong Pupuenya Gondi Pshive Dukha Naga Liyao Lide Yoshet Timjan Bidi Diyuza Yanano Di Bavayan Dukhaun Zambetvi Chainlai Vidi Chapa Se Gondadi